ఈనాటి ధ్యానాంశము ద్వితీయోపదేశ కాండము ఇరవై ఎనిమిదవ అధ్యాయము నీవు నీ దేవుడిని యహోవా మాట శ్రద్ధగా విని నేడు నేను నీకు ఆజ్ఞాపించుచున్న ఆయన ఆజ్ఞలన్నిటినీ అనుసరించి నడుచుకునియడలా నీ దేవుడిని యహోవా భూమి మీద నున్న సమస్త జనముల కంటే నిన్ను హెచ్చించును నీవు నీ దేవుడిని యహోవా మాట వినియడలా ఈ దీవునలన్నీయు నీ మీదికి వచ్చి నీకు ప్రాప్తించును నీవు పట్టణములో దీవింపబడుదువు పొలములో దీవింపబడుదువు నీ గర్భఫలము నీ భూఫలము నీ పశువుల మందలు నీ దుక్కుటెద్దులు నీ గొర్రెమేకల మందలు దీవింపబడును నీ గంపయు పిండి పిసుకు నీ తొట్టియు దీవింపబడును నీవు లోపలికి వచ్చినప్పుడు దీవింపబడుదువు వెలుపలికి వెళ్ళినప్పుడు దీవింపబడదువు నీ మీద పడు నీ శత్రువులను యహోవా ఎదుట హతమగునట్లు చెయ్యును వారొక త్రోవను నీ మీదికి బయలుదేరి వచ్చి ఏడు త్రోవలు నీ ఎద్ద నుండి పారిపోవదురు నీ కొట్లలోనూ నీవు చేయ ప్రయత్నములన్నిటిలోనూ నీకు దీవెన కలుగునట్లు యహోవ ఆజ్ఞాపించును నీ దేవుడిని యహోవా నీకిచ్చిన దేశములో ఆయన నిన్ను ఆశీర్వదించును నీవు నీ దేవుడిని యహోవా ఆజ్ఞలను అనుసరించి ఆయన మార్గములలో నడుచుకుని ఎడల యహోవా నీకు ప్రమాణము చేసి ఉన్నట్లు ఆయన తనకు ప్రతిష్ఠిత జనుముగా నిన్ను స్థాపించును ప్రజలందరూ యహోవా నామమున నీవు పిలువబడుచుండు చూచి నీకు భయపడదురు మరియు యహోవా నీకిచ్చదునని నీ పితృలతో ప్రమాణము చేసిన దేశమున యహోవా నీ గర్భఫల విషయములోనూ నీ పశువుల విషయంలోనూ నీ నెల పంట విషయంలోనూ నీకు సమృద్ధిగా మేలు కలుగజేయును యహోవా నీ దేశం మీద వర్షము దాని కాలమందు కురిపించుటకును నీవు చేయు కార్యమంతటిని ఆశీర్వదించుటకును ఆకాశమను తన మంచి ధననిధిని తెరచును నీవు అనేక జనములకు అప్పిచ్చేదవు కానీ అప్పు చెయ్యవు నేడు నేను మీకు ఆజ్ఞాపించే మాటలన్నిటిలో దేని విషయములోను కుడికి గాని ఎడమకు గాని తొలగి అన్యుల దేవతలను అనుసరింపకయు వాటిని పూజింపకయునున్న ఎడల నీవు అనుసరించి నడుచుకొనవలనని నేడు నేను నీకు ఆజ్ఞాపించుచున్న నీ దేవుడిని యహోవా ఆజ్ఞలను విని వాటిని అనుసరించి గైకొని ఎడలా యహోవా నిన్ను తలగా నియమించును గాని తోకగా నియమింపడు నీవు పైవాడవుగా గాని క్రిందివాడవుగా ఉండవు నేను నేడు నీకాజ్ఞాపించు ఆయన సమస్తమైన ఆజ్ఞలను కట్టడలను నీవు అనుసరించి నడుచుకొనవలనని నీ దేవుడిని యహోవా సెలవిచ్చిన మాట విననియడల ఈ శాపములన్నీయు నీకు సంభవించును పట్టణములో నీవు సపింపబడుదువు పొలములో నీవు సపింపబడుదువు నీ గంపయు పిండి పిసుకు నీ తొట్టియు సపింపబడును నీ గర్భఫలము నీ భూమి పంట నీ ఆవులు నీ గొర్రెమేకల మందలు సపింపబడును నీవు లోపలికి వచ్చినప్పుడు సపింపబడుదువు వెలుపలికి వెళ్ళినప్పుడును శింపబడదువు నీవు నన్ను విడిచి చేసిన నీ దుష్కార్యముల చేత నీవు హతము చేయబడి వేగముగా నశించు వరకు నీవు చెయ్య కార్యములన్నిటి విషయములోనూ యహోవా శాపమును కలవరమును గద్దింపును నీ మీదకి తెప్పించును నీవు స్వాధీనపరుచుకునబావు దేశములో ఉండకుండా నిన్ను క్షీణింపజేయవరకు యహోవా తెగులు నిన్ను వెంటాడును యహోవా క్షయరోగము చేతను జ్వరముచేతను చేతను మంట చేతను కంకి కాటుక చేతను బూజు చేతను నిన్ను కొట్టును నీవు నశించు వరకు అవి నిన్ను తరుమును నీ తలపైని ఆకాశము ఇత్తడివలే ఉండును నీ క్రిందనున్న నేల ఇనుమువలే ఉండును యహోవా నీ దేశపు వర్షమును దుయిలిగాను బుగ్గిగాను చెయ్యును నీవు నశించి వరకు అది ఆకాశము నుండి నీ మీదికి వచ్చును యహోవా నీ శత్రువుల ఎదుట నిన్ను ఓడించును ఒక్క మార్గమున వారి ఎదుటికి బయలుదేరి నీవు ఏడు మార్గముల వారి ఎదుటి నుండి పారిపోయి భూరాజ్యములన్నిటిలోనికి ఇటు అటు చదరగొట్టబడదువు నీ కలేబరము సకలమైన ఆకాశ పక్షులకును భూజంతువులకును ఆహార మగును వాటిని బెదిరించేవాడెవడునూ ఉండడు యహోవా చేతను మూల మూలవ్యాధి చేతను కుష్టు చేతను కుష్టుచేతను చేతను నిన్ను బాధించును నీవు వాటిని జాల కుందువు వెరితనము చేతను గృడ్డితనము చేతను హృదయ విస్మయము చేతను ఎహోవా నిన్ను బాధించును అప్పుడు గ్రిడ్డివాడు చీకటిలో తడువులాడు రీతిగా నీవు మజ్హానమందు తడువులాడుదువు నీ మార్గములను వర్ధిల్ల చేసుకొనలేవు నీవు హింసింపబడి నిత్యమును దోచుకొనబడదవు నిన్ను తప్పించువాడెవడునూ లేకపోవును స్త్రీని ప్రదానము చేసుకుందువు గాని వేరొకడు ఆమెను కూడును ఇల్లు గాని దానిలో నివసింపవు ద్రాక్షతోట గాని దాని పండ్లు తినవు నీ ఎద్దు నీ కన్నులెదుట వధింపబడును గాని దాని మాంసము నీవు తినవు నీ గాడిద నీ ఎదుట నుండి బలాత్కారము చేత కొనిపోబడి నీ ఎద్దకు మరలా తేయబడదు నీ గొర్రెమేకలు నీ శత్రువులకు ఇయ్యబడును నిన్ను రక్షించి వాడెవడునూ ఉండడు నీ కుమారులను నీ కుమార్తెలను అన్యజనమునకు ఇయ్యబడుదురు వారి నిమిత్తము నీ కన్నులు దినమెల్లా చూచి చూచి క్షీణించిపోవును గాని నీ చేత నేమియూ కాకపోవును నీ వెరుగని జనము నీ పొలము పంటను నీ కష్టార్జితమంతయు తినివేయును నీవు హింసను బాధను మాత్రమే నిత్యము పొందుదువు నీ ఎదుట జరుగుదానిని చూచుట వలన నీకు వెర్రి ఎత్తును యహోవా నీ అరకాలు మొదలుకొని నీ నడినెత్తి వరకు మోకాల మీదను తొడల మీదను కుదరని చెడుపుండ్లు పుట్టించి నిన్ను బాధించును యహోవా నిన్నును నీవు నీ మీద నియమించుకును నీ రాజును నీవే గాని నీ పితరులే గాని ఎరుగని జనమునకు అప్పగించును అక్కడ నీవు కొయ్య దేవతలను రాతి దేవతలను పూజించదవు యహోవా నిన్ను చోటి ప్రజలలో విస్మయమునకు సామెతకు నిందకు నీవు హేతువై ఉవు విస్తారమైన విత్తనములు పొలములోనికి తీసుకునిపోయి కొంచమే ఇంటికి తెచ్చుకొందువు ఏలయనగా మిడతల దాని తినివేయును ద్రాక్ష తోటలను నీవు నాటి బాగుచేయుదువు గాని ఆ ద్రాక్షల రసమును త్రాగవు ద్రాక్ష పండ్లను సమకూర్చుకొనవు ఏలయనగా పురుగు వాటిని తినివేయును వలీవ చెట్లు నీ సమస్త ప్రాంతములలో ఉండునుగాని తైలముతో తలనంటుకొనవు నీ వలీవ కాయలు రాలిపోవును కుమారులను కుమార్తెలను కందువుగాని వారు నీ యొద్ద ఉండరు వారు చెరపట్టబడు మిడతల దండు నీ చెట్లనన్నిటినీ నీ భూమి పంటను ఆక్రమించుకొను నీ మధ్యనున్న పరదేశి నీకంటే మిక్కిలి హెచ్చగును నీవు మిక్కిలి తగ్గిపోదువు అతడు నీకు అప్పించును గాని నీవు అతనికి అప్పియలేవు అతడు తలగానుండును నీవు తోకగా ఉందువు నీవు నాశనము చేయబడు వరకు ఈ సాపములన్నీయు నీ మీదికి వచ్చి నిన్ను తరిమి నిన్ను పట్టుకొను ఏలయనగా నీ దేవుడిని యహోవా నీకు ఆజ్ఞాపించిన ఆయన ఆజ్ఞలను ఆయన కట్టడలను అనుసరించి నడుచుకున్నట్లు నీవు ఆయన మాట వినలేదు మరియు అవి చిరకాలము వరకు నీ మీదను నీ సంతానము మీదను సూచనగాను విస్మయ కారణముగానూ ఉండును నీకు కలిగి కలిగియుండి నీవు సంతోషముతోనూ హృదయానందముతోనూ నీ దేవుడిని యహోవాకు నీవు దాసుడవు కాలేదు గనుక ఆకలి దప్పులతోనూ వస్త్రహీనతతోనూ అన్ని లోపములతోనూ యహోవా నీ మీదికి రప్పించు నీ శత్రువులకు దాసుడవగుదువు వారు నిన్ను నశింప చెయ్యి వరకు నీ మెడ మీద ఇనుపకాడి ఉంచుదురు యహోవా దూరమైయున్న బుదిగంతముల నుండి ఒక జనమును అనగా నీకు రాణి భాష కలిగిన జనమును క్రూరముఖము కలిగి వృద్ధులను యవనస్తులను కటాక్షింపని జనమును గద్ద ఎగిరి వచ్చినట్లు నీ మీదికి రప్పించును నిన్ను నశింపజేయవరకు నీ పశువులను నీ పొలముల ఫలములను వారు తినివేతురు నిన్ను నశింపజేయవరకు ధాన్యమునే గాని ద్రాక్ష రసమునే గాని తైలమునే గాని పశువుల మందలనే గాని గొర్రెమేకల మందలనే గాని నీకు నిలువ నెయ్యరు మరియు నీవు ఆశ్రయించిన ఉన్నత ప్రకారములు గల నీ కోటలు పడువరకును నీ దేశమందంతటను నీ గ్రామములన్నిటిలోను వారు నిన్ను ముట్టడి వేయుదురు నీ దేవుడిని యహోవా నీకిచ్చిన నీ దేశమందంతటను నీ గ్రామములన్నిటిలోను నిన్ను ముట్టడి వేయుదురు అప్పుడు ముట్టడిలోను నీ శత్రువులు నిన్ను పెట్టు ఇబ్బందులోనూ నీ గర్భఫలమును అనగా నీ దేవుడిని యహోవా నీకిచ్చిన నీకు కుమారుల యొక్కయు నీ కుమార్తెల యొక్కయు మాంసమును తిందువు మీలో బహు మృదువైన స్వభావమును అతి సుకుమారమును గల మనుషుని కన్ను తన సహోదరుని ఎడలను తన కౌగిటి భార్య ఎడలను తాను చంపక విడుచు తన కడమ పిల్లల ఎడలను చెడ్డదైనందున అతడు తాను తిను తన పిల్లల మాంసములో కొంచెమైనను వారిలో నెవెనికిని పెట్టడు ఏలయనగా మీ శత్రువులు మీ గ్రామములన్నిటి అందు మిమ్మును ఇరుకుపరుచుట వలనను ముట్టడి వేయుట వలనను వానికి మిగిలినదేమో ఉండదు నీ గ్రామములలో నీ శత్రువులు నిన్ను ఇరుకుపరచుట వలనను ముట్టడి వేయట వలనను ఏమీయో లేకపోవట చేత మీలో మృదుత్వమును అతి సుకుమారమును కలిగి మృదుత్వము చేతను అతి సుకుమారము చేతను నేల మీద తన అరకాలు మోప తెగింపని స్త్రీ తన కాల మధ్య నుండి పడు మావిని తాను కనబోవ పిల్లలను తాను రహస్యముగా తినవలనని తన కౌగిటి పెనిమిటి ఎడలనైనను తన కుమారుని ఎడలనైనను తన కుమార్తె ఎడలనైనను కటాక్షము చూపకపోవును నీవు జాగ్రత్తపడి ఈ గ్రంథములో వ్రాయబడిన ఈ ధర్మశాస్త్ర వాక్యములన్నిటినీ అనుసరించి గయకొనుచు నీ, అను నీ దేవుడిని యహోవాను ఆ మహిమగల భీకరమైన నామమునకు భయపడని ఎడల యహోవా నీకును నీ సంతతికిని ఆశ్చర్యమైన తెగుళ్ళును కలుగజేయును నీవు జాగ్రత్తపడి ఈ గ్రంథములో వ్రాయబడిన ఈ ధర్మశాస్త్ర వాక్యములన్నిటినీ అనుసరించి గైకొనుచు నీ దేవుడిని యహోవాను ఆ మహిమ గల భీకరమైన నామమునకు భయపడని ఎడల యహోవా నీకును నీ సంతతికిని ఆశ్చర్యమైన తెగుళ్లను కలుగజేయను అవి దీర్ఘకాలముండు గొప్ప తెగుళ్ళను చెడ్డ రోగములునై ఉండును నీవు భయపడిన అయగుప్త క్షయవ్యాధులనన్నిటినీ ఆయన నీ మీదికి తెప్పించును అవి నిన్ను వెంటాడును మరియు నీవు నశించు వరకు ఈ ధర్మశాస్త్ర గ్రంథములో వ్రాయబడని ప్రతి రోగమును ప్రతి తెగులును ఆయన నీకు కలుగజేయును నీవు నీ దేవుడిని యహోవా మాట వినలేదు గనుక ఆకాశ నక్షత్రముల వలె విస్తారములైన మీరు లెక్కకు తక్కువై కొద్దిమంది మిగిలియుందురు కాబట్టి మీకు మేలు చేయుచు విస్తరింప విస్తరింపచేయుటకు మీ దేవుడిని యహోవా మీ ఎందు ఎట్లు సంతోషించను అట్లు మిమ్మను నశింపచేయుటకును మిమ్ము సంహరించుటకును యహోవా సంతోషించును గనుక నీవు స్వాధీనపరుచుకునటకు ప్రవేశించిన దేశములో నుండి పెళ్లగింపబడదువు దేశం యొక్క ఈ కొన మొదలుకొని ఆ కొన వరకును సమస్త జనములలోనికి నిన్ను చదరగొట్టును అక్కడ నీవైనను నీ పితరులైనను ఎరుగును కొయ్యవియు రాతివియునైన అన్యదేవతలను పూజింతువు ఆ జనములలో నీకు నెమ్మది కలుగదు నీ అరకాలికి విశ్రాంతి కలగదు అక్కడ ఎహోవా హృదయ కంపమును క్షీణతయు మనోవేదనయు నీకు కలుగజేయును నీకు ఎల్లప్పుడూ ప్రాణభయము కలిగి ఉండును నీవు రేయిం బగళ్ళు భయపడదువు నీ ప్రాణము నీకు దక్కునను నమ్మకము నీకేమీయో ఉండదు నీ హృదయములో పుట్టు భయము చేతను నీ కన్ను చూచు వాటి చేతను ఉదయమునా అయ్యో ఎప్పుడు సాయంకాలమగునా అనియు సాయంకాలమునా అయ్యో ఎప్పుడు ఉదయమగునా అనియు అనుకొందువు మరియు నీవు మరి ఎప్పుడునూ దీనిని చూడకూడదని నేను నీతో చెప్పిన మార్గమున యహోవా ఐగుప్తునకు వాడల మీద నిన్ను మరలా రప్పించును అక్కడ మీరు దాసులుగాను దాసీలుగాను మీ శత్రువులకు మిమ్ముని మీరు అమ్మజూపు కొందరు గాని మిమ్మును కొనువాడక్కడైనా ఉండడు దేవుడి పరిశుద్ధ వాక్యం మన వినికిడిలో దీవించి ఆశీర్వదించునుగాక ఆమె